ข้าวน้ำขาดแลงอ้าย ลูกหลานหลายมวลมากก็ปาเฮากั๋นพรากหนีไก๋ บ่มีใผใจ๋ใส่เลี้ยงลูกใหญ่ ปี๋มาซ้ำเอาหลานกา ขี่ข้างอุ้มลงล่าง อือจ๋าลักบุตตาลูกเต้า ยังบ่เต้าฮักหลาน จักไปกิ๋นตานอ่วงคอง เฝ้าอยู่ห้องเกหากั๋น คนมาจ๋าเอิ้นเป่า หื้อฮู้ข่าวขียาว่าจุ่งเข้า วัดวาขวางแก้ว เปื้อกวาดเผี้ยววิหารอาราม จี้เตียนต๋ามธูปไต้ ยอมือไหว้ฟังธรรม ก็จะกำกล่าวอ้างว่าบ่เว้นว่างยังก๋าน ใจ๋บ่เจยบานถี่ถ้อย เป๋นหวัดใหญ่น้อยจ๋ำไอ กั๋วกวนใจ๋เจ้าหมู่เฒ่าลวดอยู่ ดอมได้ลูกหลานหลายแต๊ไส้ ละเฒ่าไว้ไปหลัง เฒ่ายังกิ๋นสังบ่ได้ ตกอยากไร้นำนา กั๋นกิ๋นจิ๊นป๋า ก็กิ๋นลำเขาก็จา ต้านเล่าว่าสังบ่ผ่อ คนเฒ่าตังหลายมีศีลหมายบ่ขาด บ่ประมาทละสา นี้ซ้ำหื้อหามาเลี้ยงกั๋น อยากเมียงยาอมเขาแซงจม ผ้าผายว่าเมียง เปิ้นขายก็แปงกั๋น เฒ่าอยากแก๋งหอมซา เขาก็ว่าจะหลายว่าอยู่บ่ได้นั้นไส้ ไฟต้องบ่ห่อนได้จักแฮง กั๋นกิ๋นแก๋งจักลู่ถอก เอาของออกมาไว้เหตุนั้นไส้ บ่ควรกิ๋นกั๋น ใผยินอวดอ้างก็เป๋นคนลางหิลางเหียเน่อ เขาก็อาเออหนีไก๋บ่มี ใผคนใดเข้าใก้ก็ตุ๊กข์ไร้อย่างเก่า ลวดได้กิ๋นข้าวบ่ได้ กั๋นว่าใก้จักต๋าย ลำบากคนเฒ่าปากบ่ดี ลูกหลานอยู่ใต้และเหนือ มีจดเจือตกออก โกสะหลอกมาถาม เป๋นกำงามบ่เศร้า ว่าคนเฒ่าอยากกิ๋นได้บอกมาไว อย่าจ๊าหมู่ตู่ข้า ขอขามอาสาอยากกิ๋นป๋าเป็ดไก่ หรือขนมใส่เป๊าต๋าล กิ๋นลำหวานใจ้น้อย ขนมน้ำอ้อย นำมาเฒ่าก็บ่นากิ๋นได้ พ่องแต่งเข้าใก้สีตาริมายา ร้องไห้ว่าโกนี้ไส้สันได้จ๊า แล้วแสงจ๋าใค่ถามดูว่าเฒ่า อยากกิ๋นปูหรือป๋า หรืออยากปูยาหมากเมียง มีนี่เสียงโจอันอัน เขาก็ปากั๋นอยู่เฝ้า จะลมเล่าเอาใจ๋ว่าจักกิ๋นอันใดก็ได้ เมื่อข้าอยู่ใก้บ่ยากบ่หื้อ ได้กั๋นอยากเดิมอ่อน พ่องแต่งป้อนอาหารของคาวหวาน นำมาพ่องเอายา เข้าใส่เสื้อผ้าใหม่ วางต๋ามเฒ่าบ่นำกิ๋นได้ เขาแสงเข้าใก้รุมราเอาของนานา ใส่ปากยามคนเฒ่าหากใค่อยากปากได้ ใผบ่มาใก้ถามหา ยามคนเฒ่าจ๋าบ่ได้ เขาแต่งก๋ายมาจ๋าถาม ปอหื้องามกับโลกเต๋มว่าบริโภคกิ๋นไป บ่ห่อนจักได้คืนมา โหวัตตาว่าโอยหนอ สังขารนิดนาบ่มันเตี้ยง ฮู้ความเหี่ยงเปปาง มรณัง อันว่าความต๋าย ใผบ่กฎหมายยังฮู้เตี้ยงต๋ายจุผู้ ญิงจายกั๋นว่าคนเฒ่าต๋ายเจียนจากลา ละพรากเป๋นผี เข้าของมีนั้นไส้ ก็ละไว้เป๋นสถาน หื้อลูกหลานหนุ่มเฒ่าได้เป๋นเจ้า แตนของมีถมทอง บ่ไร้มีลูกจายไว้นั้นเล่า บ่มาเฝ้าเตียมคิง มีลูกญิงน้อยใหญ่บ่มา อยู่ใก้ถามหา บ่มีกตัญญูต๋า ป้อแม่อันเลี้ยงแต่น้อยมา ป่อยสองขา แก่เฒ่าเป๋นตุ๊กข์เล่าเหลือขนาด กั๋นคนเฒ่าต๋ายจิตขาด เขาก็เอาสาดปันตั๋ว เอาเครื่องครัวปกไว้ ตั้งเข้าของเครื่องใจ๊ครัวดี คือต่อนสาลีและแผ่นผ้า ก๋านไปเถิงป่าจ๊าผายพัน เขาก็ปากั๋นเอาออก แล้วเอาของปอกคืนมาหากำ คนนาบ่ได้แล้วกล่าวไว้เป๋นหนว่า ควรคนหื้อหนี ก๋านเป๋นขวัญผีอยู่ใน อย่าอาลัยเสื้อผ้าเป๋นของตูข้าจุอันอัน จักเอาไปปั๋นหลานและลูกเต้า แล้วคนเฒ่าต๋ายไปบ่มีอันใดติดต๋นจิตมาวน วนว่าอยู่ป่าจ๊าต๋นเดียว เลยได้เตียวสงสารหาผะมาณบ่ได้ เป๋นตุ๊กข์ไร้เหลือขนาดมี เหตุผะมาทลาสาได้เกิดมาปางเปล่า สุญโญแต๊เล่าเปล่าดอมได้แลนา ตัสมา เหตุนั้นไส้ คนโลกใต้ญิงจาย จุ่งจ๋ำหมายเมียดไว้ เฮาเกิดได้นึ่งจาติ อย่าได้ขาดเมตตากรุณา เตี้ยงเต้าใจ๋อยู่เฝ้า อวยตานศีลเจียงคาน แปดห้า อย่าเนินจ๊าฮักษา หมั่นเข้าหานักปราชญ์ เข้าอาวาสฟังธรรม ฟังแล้วจ๋ำจื้อไว้เป๋นไม้ไต้สอนใจ๋ บาปบุญใดมากวงใผบ่สร้าง รอมไว้ก็จักได้สยองตอบมา คืนครอบไป ล้วนกั๋นมีบุญแล้วไส้ เตี้ยงจักได้อยู่สวัสดี กั๋นบาปมีติดต๋น จักมาวนตอบสาย หื้อได้ไร้แลคืนวัน จุ่งปากั๋นเว้นขาดกรรมไม่มา ทารุณกระตำบุญใจ๋ใจ๋ เปื้อหื้อได้เจยบาน เฮาเป๋นญาณกว้างใหญ่ ขี่ข้ามไต่ไปรอดเวียงแก้ว รอดนิรปาน หันสำราญคำเจ้า บ่ฮู้โศกเศร้า เครื่องกาก็มีวันนั้นแลนา นิทธิตัง กิริยาอันกล่าวแก้ไขยังสุญโญตังเจ็ดก็บังคมสมเร็จเสร็จแล้วเต้านี้ก่อนแล สำหรับพระธรรมเตสนาเรื่องสุญโญ อาตมาภาพก็ได้แสดงพระธรรมเตสนาจบไปนั้นก็ เป๋นธรรมตี้ได้สอนจิตสอนใจ๋หื้อเฮาตังหลาย หื้อเว้นจากตังบาป ปากั๋นหาบเอาแต่ตังบุญ เพราะจาใด เพราะว่าบางทีเฮาเกิดมาในโลก เฮาบ่ได้สร้างคุณงามความดีไว้ติดเนื้อติดตั๋วเลย ก็เปรียบเสมือนเฮาบ่ได้ห่อข้าวไปกิ๋นเตียวตางน่ะศรัทธา เวลาเฮาอยากจาใดก็เซาะหาบ่ได้ บ่ใจ้เหมือนกับเฮาเดินต๋าเดินตางในหนตางปัจจุบัน มีร้านอาหาร มีหยังต่างๆ นานา เปิดมาก็นักหนาปะป้าน แต่ในทางธรรมนั้นแตกต่างกั๋น ถ้าเฮาได้สร้างคุณงามความดีนั้นก็จะมีแต่คนอวดอ้าง อย่างน้อยก็จิตใจ๋ของเฮาบ่ได้เศร้าหมอง บ่ได้ไปเสียเวลากับกำตี้มันบ่เป๋นประโยชน์ หรือแม้แต่ก๋านกระทำตี้มันบ่เหมาะสมบ่สมควร ก็ได้ละเว้นซึ่งความโลภ ความโกรธ ความหลง ก็จะเบาบางไป เฮาเกิดมาแต่ละทีทำความดีหื้อได้ จะต๋ายทั้งทีต้องทำความดีฝากเอาไว้ แล้วก็ท้ายตี้สุดนั้นก็คือเวลาเฮาจากโลกนี้ไป เฮาก็บ่สามารถเอาหยังติดต๋นติดตั๋วเฮาไปได้สักอย่าง เปิ้นว่าทุกวันนี้เฮาเลี้ยงข้ามเน่าเฮาไปบ่ได้ บ่ได้ เสียเปล่า สูญเปล่า ดอมดาย เพราะว่าเฮาบ่ได้สร้างกุศล เฮาบ่ได้สร้างคุณงามความดีหยังไว้เลย เปิ้นว่าสุญโญนั้นมีอยู่เจ็ดประก๋าน ตี้มันจะสูญไปน่ะ บางคนเกิดมามัวแต่ประมาท มีศีลก็บ่ฮักษา มีธรรมก็บ่ได้ศึกษาเล่าเรียน บ่ได้ฮ่ำได้เฮียนนำมาปฏิบัติ มีครูบาอาจ๋ารย์ มีนักปราชญ์ แต่ก็ไก๋ห่างจากต้านเหล่านี้ บ่ได้ซึมซาบเอากำสั่งกำสอนเอามาไว้ใจ๊เลย ก็เสียประโยชน์เสียเปล่า เกิดมาทั้งทีต้องเอาดีหื้อได้ เจ็ดประก๋านเปิ้นหมายเอาไว้ก็คือได้แก่จักขุสุญโญ หรือจักขุสุญโญ ก็คือว่า มีต๋า มีแก่นต๋าตี้สูญเปล่า โสตะสุญโญ มีหูก็มีหู มีโสตตี้ได้ยิน ได้ยินก็ได้ยินแบบสูญเปล่าบ่ดาย มีหัตถะ มีตี๋น มีมือ มีปาตะก็สูญเปล่า มีปากก็มีปากบ่ได้เนาะ บ่ได้ใจ๊ประโยชน์ บ่ได้ใจ๊กำตี้มันเป๋นวาทะตี้อันดีอันควร มีก๋ายก็ตั้งอยู่ในความประมาทเหีย บ่ได้ไปจ้วยเหลือสังคม บ่ได้ไปจ้วยเหลือคนอื่น บ่ได้สร้างกุศลความดีหื้อกับต๋นกับตั๋ว มีอายุก็เกิดมาก็ใจ๊แบบเปล่าประโยชน์ ดังนี้ ต้านก็ได้ขยายเนื้อความในพระธรรมเตสนานี้กล่าวเอาไว้แหมว่า กำว่าสุญโญเนี่ย คนตี้เกิดมาในโลกเนี่ย บางคนนี่เกิดมาเสียเปล่า มีต๋า ต๋าฮู้ส่องหันหมดละศรัทธา ต๋าเนื้อต๋านอก ต๋าในบ่ได้หัน วัดวาอารามบ่เกยได้สัมผัส หันพระพุทธรูปสารูปเจ้า ก็บ่ได้เกิดความเลื่อมใสศรัทธา บ่ได้เกิดสติปัญญาไว้กับต๋นกับตั๋ว บ่ได้หันน้ำธรรมกำสอน บ่ได้หันวัดหันวา แล้วก็บ่ได้หันคนตี้อุปการะเลี้ยงดูเลย บ่อยู่ในสายต๋าของเขาเลย หรือแม้แต่เปิ้นไปกิ๋นไปตานวัดวาอาราม สังคมสงเคราะห์ หันแต่หันบ่ได้ แต่บ่ได้เข้าไปจ้วยเหลือ หรือบ่ได้ไปหื้อกำลังตี้จะไปสละแฮงก๋ายแฮงใจ๋เพื่อไปจ้วยเปิ้น เปิ้นแป๋งกุฏิศาลาวิหาร แป๋งข้ามขัว แป๋งสะพาน พัฒนาหมู่บงหมู่บ้านก็บ่ได้ไปตวยเปิ้น หันก็หันบ่ได้ เอาหูไปนา เอาต๋าไปไล่ คนจะนี้ต้านเรียกว่า มีจักขุสุญโญ คือมีต๋า มีต๋าว่างเปล่าดอมดาย เสียดายตี้ได้เกิดมา นี่ ศรัทธาญาติโยม บ่ได้อุทิศกุศลบุญตาน บ่ได้เข้าไปหาบัณฑิตนักปราชญ์ บ่ได้ไปกิ๋นไปตาน หันก็หันบ่ได้ อันนี้เปิ้นเรียกว่า จักขุสุญโญ ประก๋านต่อมาก็คือโสตะ ก็คือหู ได้ยินได้ฟัง ปกติของหูนี่ก็คือ เป๋นแหล่งตี้เกิดแห่งปัญญา ปัญญาเกิดได้ก็เพราะก๋านกึ๊ด ก๋านได้ยิน ก๋านได้ฟัง ก๋านศึกษาเล่าเรียนมามาก โดยก๋านได้ยินได้ฟังน่ะ เป๋นบ่อเกิดแห่งปัญญา แต่บางคนเกิดมานั้นบ่ได้ฟังถ้อยกำธรรม บ่ได้ฟังกำป้อแม่ ตางคนเฒ่าคนแก่ครูบาอาจ๋ารย์ บ่แยกแยะว่าอันใดควร อันใดบ่ควร บ่ได้ฮับซึมซาบเอาน้ำธรรมกำสอน ก็มีหู ก็เพียงแต่มีหูบ่ได้ แต่บ่ได้ยินถี่แจ้ง ปะแซงว่าบ่ฮู้บ่หัน เปิ้นสอนเอาหูไปนาก็เอาต๋าไปไล่ เหตุนี้เกิดมาต้านว่า มีโสตะอันสูญเปล่า หัตถสุญโญก็คือมีมือ มีมือซ้ายมือขวา ป้อแม่เปิ้นได้สร้างเอาไว้แล้ว มือซ้ายมือขวา ทั้งสองมือนี้เอาไว้สร้างคุณงามความดีเน่อ เอาไว้สร้างประโยชน์หื้อแก่ เกิดแก่ต๋นและคนอื่น แต่เกิดมาก็บ่ได้ขนขวายความดี เอาไปทะเลาะวิวาทชกต่อยเปิ้น บ่ได้เอาน้อมปู๋จาวันตาพระเจ้า คนเฒ่าคนแก่ผู้มีศีลอันบริสุทธิ์งดงาม บ่ได้เกยเอาเข้าใส่บาตร บ่ได้สร้างกุศล บ่ได้ทำต๋นหื้อตั้งอยู่ในคุณงามความดี แต่ว่าไปทะเลาะเบาะแว้ง ไปชกตี๋เนาะ ไปผิดลูกผิดเมียเปิ้น ไปลักขโมย นี่ ปาไปทำหื้อต๋นนั้นเดือดเนื้อฮ้อนใจ๋เปล่าๆ อันนี้เรียกว่าเป๋นคนมีหัตถาสูญเปล่า หรือมีมืออันเปล่า ต่อมาปาตะสุญโญ คือมีตี๋นบ่ได้อะ ตี๋นนี่ก็คือประโยชน์ของมัน ก็คือก๋านไต่เต้าหาความเจริญงอกงามหื้อแก่ชีวิต หาความเจริญก้าวหน้าหื้อแก่ต๋น หาความเจริญก้าวหน้าหื้อแก่หมู่คณะ แก่ครอบครัว ก๋านสร้างฐานะตี้มั่นคง แต่ว่าบ่ได้ไต่เต้าไปหา มีความขี้เกียจรังเกียจเหีย เกียจคร้านในก๋านงาน บ่ได้มีโอกาสตี้จะเข้าวัดวาขวังแก้วอาราม บ่ได้เอาปาตะ หรือว่าเท้าทั้งสองเนี่ย ไต่เต้าไปหาคนมีศีลมีธรรม บ่ได้ไปแสวงหาคุณงามความดี ต้านว่า เป๋นคนตี้มีปาตะหรือตี๋นสูญเปล่า ต่อมาคือมุขสุญโญ ก็คือคนตี้มัวเมาในโลก ก็คือติดอยู่ในโลก เมาสนุกรื่นเริง มีปาก แต่บ่เฮียนธรรม บ่ฮู้จักก๋านกล่าวกำตี้สุภาพเรียบร้อย ก็กล่าวแต่ผรุสวาจ๋า กล่าวกำนินทาเหีย เป๋นคนตี้โกรธง่าย ชอบพูดปด พูดเท็จ ส่อเสียด กำหยาบ พูดเพ้อเจ้อ บ่มีความเคารพในครูบาอาจ๋ารย์ คนเฒ่าคนแก่ คุณงามความดีตี้มีอยู่ในตั๋วบุคคล บ่เกยตี้จะเคารพ หรือเกยเอ่ยกำตี้มันเป๋นปิยวาจ๋า บ่ฮู้จักกำไหว้กำสาเนาะ บ่ฮู้จักก๋านทักทายปราศรัย แต่ว่ามี ก็เพียงแต่เอามีไปในตางตี้ผิดๆ บ่ฮู้ว่าอันใดควรอู้ อันใดบ่ควรอู้ อู้ได้ไปเปือง ขนาดปากเดียวเปิ้นยังว่าปากนักเนาะ ถ้าแป๋งมากู้ยังแก่นต๋าซ้ำฮ้าย มันจะหมอกใดคนเฮา นี่ ต้องสำรวมในอาก๋านก๋าย วาจ๋า และใจ๋ เพราะวาจ๋าเป๋นสิ่งสำคัญ นี่ ศรัทธาญาติโยม บางทีก็เปิ้นว่าแต๊ตั๋วว่าเล่นเหีย บ่เอากำน้ำกำธรรมแหมละ อะหยังก็จะเล่นเหียหมด นี่ ก็คือมีมุขะบ่ดาย แต่มีมุขะอันสูญเปล่า มุขะสุญโญ มีปากบ่ดายก็เป๋นปากเปล่าไปเหีย บ่ได้เป๋นตี้มาแห่งคุณงามความดี บ่ได้ทำประโยชน์หื้อแก่ต๋นและคนอื่น บางทีก็แหมประก๋านนึ่งก็คือมีอายุ ก็มีอายุบ่ดาย แต่วันเวลาวันเดือนปี๋ตี้ผ่านล่วงเลยมา บ่ได้สร้างบารมี บ่ได้สร้างความดี บ่ได้ทำต๋นหื้อสมบูรณ์ บ่ได้ไปจ้วยงานหลวงงานราษฎร์ก็บ่เกยไปจ้วยเปิ้น บ่เกยตี้จะกึ๊ดสร้างคุณงามความดีเอาไว้แล้ว แต่มัวเมาประมาทเหียกับอบายมุขนะ เพราะแต่ประมาท อันนี้เรียกว่าเป๋นมีอายุบ่ดาย แต่มีอายุตี้สูญเปล่า เสียดายวันเดือนปี๋ตี้ผัดเวียนเปลี่ยนผ่านมา อายุบางทีมันก็บ่ได้เป๋นเครื่องวัดความเจริญตางปัญญาได้ พระพุทธเจ้าเปิ้นได้เทียบเอาไว้ว่า คนตี้มีอายุเพียงวันเดียว แต่ได้ทำคุณงามความดีเอาไว้ ถึงแม้จะมีชีวิตเพียงวันเดียว ก็ยังมีประโยชน์กว่าคนตี้มีอายุเป๋นร้อยเป๋นพันปี๋ แต่คุณงามความดีบ่ได้สร้างเอาไว้เลย เป๋นโมฆะบุรุษ คือบุรุษตี้มีสิ้นคุณงามความดี คนตี้ไร้ซึ่งความดีนั่นเอง ฉะนั้นน่ะ เฮาเกิดมาเฮาก็บ่มีความประมาทในชีวิตเนาะ อายุแต่ละวัยนั่นก็มีคุณค่าของมัน มีประโยชน์ ต้องทำอายุตี้เฮาสิ้นไปอะ แต่ละช่วงเวลาหื้อมันมีประสบก๋ารณ์ เป๋นตี้สั่งสมประสบก๋ารณ์หื้อมากตี้สุด แล้วก็เกิดกุศลหื้อนักตี้สุด กุศลแปลว่าความฉลาด หื้อมันได้ฉลาด หื้อมันมีก๋านพัฒนาเรื่อยๆ ยิ่งอายุนักขึ้นนักขึ้นก็สิ่งตี้จะต้องเพิ่มมาก็คือต้องอุเบกขาขึ้นเยอะๆ พรหมวิหารต้องจะหมั่นเจริญขึ้นยิ่งๆ เมื่ออายุเยอะขึ้นเนาะ อย่างวัยละอ่อนก็อาจจะเมาเล่นเมาหนัวพ่อง เป๋นธรรมชาติ เป๋นธรรมดา ก็มีก๋านศึกษาเล่าเรียนก็ต๋ามวัยต่างๆ แต่เมื่อโตขึ้นมาก็ต้องเริ่มมีความรับผิดชอบ เริ่มต้องแสวงหาความฮู้ ความมั่นคงในชีวิต แสวงหาความสำเร็จในชีวิต ความสำเร็จนี่ก็บ่ได้เป๋นเครื่องวัดว่าจะต้องอยู่อายุเต้าใด แล้วเหตุความสำเร็จของคนเฮาอยู่ตี้ไหน ถ้าความสำเร็จภายนอกในตางโลกนี่ก็บ่ฮู้ละว่าบางคนได้ตั้งเป้าหมายของตั๋วเก่าไว้จาใด แต่ในตางธรรมความสำเร็จก็คือยิ่งปล่อยวางได้นักเต้าใด ความสำเร็จก็ยิ่งใก้ตั๋วมากขึ้น ก็คือฮู้จักก๋านปล่อยวาง โปรเปน ว่าคนเฮานี่เกิดขึ้นตั้งอยู่และดับไป ตั้งอยู่ในความบ่ประมาท และแสวงหาในบุญกุศลหื้อกับตั๋วเก่า หาความสุขหื้อจิตใจ๋ของเฮาหื้อดี หมั่นฮับฟังธรรมะ หรือกำสอนอะหยังตี้มันดีๆ เนาะ บ่หื้อมัน หื้อเกี่ยวกับเรื่องของภาวะสภาพจิตใจ๋ของเฮา หื้อมันบริสุทธิ์ยิ่งๆ ขึ้นไป แล้วสมตี้จะสามารถตี้จะสั่งสอนคนตังหลังได้ อันนี้คือความสำเร็จ ความมั่นคงในตางธรรม แต่ตางโลกมันบ่สามารถวัดกั๋นได้ศรัทธา บางคนมีความพอดีในชีวิตละ ก็คือสำเร็จละ คือตั้งไว้แค่นี้ละ แต่บางคนนั่งตั้งเป้าหมายในตางโลกไว้สูงล้ำไป ยิ่งไต่เต้าขนาดไหน ก็ยิ่งจะเป๋นทุกข์ หากว่าเจออุปสรรค เจอปัญหา ถ้าเฮามองแหมข้างนึ่งว่า สมมุติว่าเฮาเนี่ย มีสุขภาพบ่มีโรค อันนั้นก็เป๋นลาภประเสริฐละ บ่มีโลภโกรธหลง สิ่งนั้นก็ประเสริฐตี้สุดแล้ว ศรัทธาญาติโยม เจริญปอน กราบไหว้สาครับตุ๊ปี้น้อย ธรรมะสวัสดี ตอนนี้สัญญาณชัดเจนปกติหรือยัง สัญญาณชัดเจ ย็นนะครับ ไฟมาแล้วครับ ไฟมาแล้วเนาะ ศรัทธาเปิ้นมาโจมว่า โอ้ มันหยังมาวนอยู่ตี้เก่าอยู่อะ มันวนอยู่ตี้เก่า เป๋นต๋าไฟดับเนาะ ไอ้เจเจเนาะ ครับ เป๋นต๋าไฟฟ้าดับ ก็นั่นน่ะ ก็ว่าตังเพศ ตังเพศบรรยายไปแต่เจ๊าแล้วไหนอีเนาะ มันวนอยู่ตี้เก่า ครับ มันขัดข้องเนาะ ต๋อนนี้ปกติแล้วเนาะ ครับ ปกติแล้วครับ สาธุ สาธุเน่อ ถ้าแหมนั่น 6 โมงก็เปิดละไว้เลยเด้อ ได้เลย สาธุ เจริญปอน ขอบใจ๋เน่อ สาธุ สาธุ แม่ ตะกี้นี่ ไอ้เจเจโทรเข้ามา ต๋อนนี้สัญญาณปกติ ไฟฟ้ามาละ อ้อ ถ้าจะเป๋นต๋าไฟฟ้าดับเนาะ ศรัทธา มันถ้าสะดุ้ง มันก็ระบบอาจจะกระตักกระตอนอย่างคนเฮาเนี่ยก่ะเนาะ มันอาจจะลวนอย่างเทปเนี่ยก่ะ อยู่ตี้เก่าอะ ตี้จริงอาตมาภาพก็บรรยายไปเรื่อยๆ แล้วนะ ต๋อนนี้ก็เลยแก้แหมวิธีนึ่งก็คือไลฟ์สดไปตางเฟซบุ๊กตวย หื้อศรัทธาญาติโยมในช่วงแรกเนี่ยเสียดายเนาะ บ่ได้ไลฟ์สดตางเฟซบุ๊กสักกำ แต่เวลาศรัทธาโทรศัพท์เข้ามา ถ้าติดต๋ามตางเฟซมันก็จะสะดุดไปเหียน้อยนึ่ง จะเว้นช่วงไปหน้อย เพราะว่าโทรศัพท์เข้า อาตมาภาพก็ได้บรรยายธรรมเรื่องของสุญโญ ข้อสุดท้ายนั้นก็คือ กายสุญโญ มีก๋ายบ่ได้แล มีก๋ายอันเปล่าเมาะ ปกติร่างก๋ายของเฮานี่เกิดมาครบ 32 แต่ว่าเป๋นคน เป๋นคนบ่เหมือนกั๋นแหมเมาะ เนาะ มันอยู่ตี้แต่ละคนว่า เฮาจะเอาร่างก๋ายของเฮาเนี่ย เฮาได้มาละ คือความเป๋นมนุษย์ตี้สมบูรณ์ละ เปิ้นหื้อมาเท่าเทียมกั๋นละ เพียงแต่บางคนจะไปสร้างกุศล หรือบางคนเอาไปในทางอกุศล หลายคนกลับไปในธรรม ในทางตี้ผิด มีมือก็ไปลักขโมยปล้นจี้เปิ้น เนาะ มีสภาพร่างก๋ายตี้แข็งแรงก็ไปเสพยาเสพติด พนัน กัญชา เหล้า บุหรี่ หยังสะปะ แต่บางคนก็ใช้ในทางตี้ถูกต้อง เอาร่างก๋ายเป๋นแหล่งแห่งสร้างกุศล สร้างบารมี เจริญปอน ธรรมะสวัสดี เสียงคือหายๆ ไปเนี่ย อ๋อ ตะกี้ แต่ต๋อนนี้ปกติหรือยังโยมแม่ ปกติแล้วเจ้าพระอาจารย์ ปกติ ช่วงสองนี่ปกติแล้วเนาะ เจ้า อ๋อ เป๋น อ๋อ เป๋นว่าไฟดับว่ะโยมแม่ ก๋านสัญญาณตังตี้เปิ้นฮับปู๊นก็มีปัญหาเล็กน้อยอะ ต๋อนนี้มาปกติละ โยมแม่ฟังจากตังใด เจริญปอน เออ ดับไปเหียละโยมแม่ อันก็ ต๋อนนี้ก็เป๋นช่วงเวลาตี้จะได้เปิดสาย หื้อศรัทธาญาติโยมได้โทรศัพท์เข้ามาเนาะ ในรายการธรรมะในช่วงยามเย็นวันนี้ ยามแลง เป๋นก๋านเตสน์ธรรมปื๊นเมือง ในช่วงของสารธรรมยามแลง เตสน์ธรรมปื๊นเมือง อาตมาภาพได้ยกเอาธรรมะในเรื่องของสุญโญ ก็คือความว่างเปล่า ก็บางทีนี่ เฮาได้ประมาทในชีวิตล้ำไป แต่คนตี้มีสติประคับประคองบ่หื้อหลง หลงตั๋วลืมต๋ายอีกอะ หลงก๋ายลืมแก่ หลงผัวหลงเมีย ลืมป้อลืมแม่ หลงจิตหลงใจ๋อะ มันจั้งหลงน้ำธรรม ลืมน้ำธรรมกำสอนไป เพราะเหตุใด เพราะเหตุแห่งความประมาทนี่แหละ ต้องทำคุณค่าของเฮาหื้อสมบูรณ์นะ ค่าของไฟคือความฮ้อน ค่าของค้อนก็คือน้ำหนัก ค่าของผักคือวิตามิน ค่าของดินคือความอุดมสมบูรณ์ ยิ่งค่าของคนเฮาต้องสร้างบุญกุศลหื้อเยอะๆ เฮาเกิดมาทั้งทีต้องเอาดีหื้อได้ จะต๋ายทั้งทีต้องฝากดีเอาไว้ หื้อเปิ้นได้เล่าอ้าง หื้อเปิ้นได้ แต่บ่ใจ้ว่าเกิดมาทั้งทีเปิ้นมาอ่านประวัติ โอ้ ความชั่วมากมี ความดีไม่ปรากฏ จบเลยเนอะ ศรัทธา ศรัทธาญาติโยม ธรรมะสวัสดี เจริญปอน ไม่ขาดสายครับ ต่อสาย ธรรมะสวัสดีครับ หลวงตาใช่ไหมครับ ใช่ ใช่ ครับ ตอนนี้มาปกติแล้วเนาะ หลวงตาเนาะ ปกติแล้ว ครับ เดี๋ยว มันหมดเวลา ใกล้จะหมดเวลาละ ผมก็บรรยายไปเรื่อยๆ นะครับ ช่วงแรก แต่มันขัดข้องเพราะไฟมันดับเนาะ มันย้อน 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 มันกลับไปที่เดิม เหมือนเทป หัวเทปสะดุด ต้อนรับปี๋ใหม่ ต้อนรับปี๋ใหม่เนาะ ขอขอบพระคุณหลวงตานะครับ ครับ ครับ สวัสดีครับ สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้า ขมาสวัสดีโยมแม่จากตางใด โยมแม่ฟังอยู่ตี้ป่าบงเวียงฝางนี่เจ้า ต๋อนนี้ช่วง 2 ชัดเจนเนาะแม่เนาะ ชัดเจนแล้วเจ้า แต่เจ้า ตะกี้นี่ขาดไปหน่อยช่วงน่ะ ช่วงนึ่งอะเจ้า ช่วงนึ่งเนาะ เจ้า นั่นละ ต๋อนนี้ปกติละ ฟังอยู่ โยมแม่ วันนี้ม่วนดีเนาะ วันนี้อันต้านนำบรรยายเรื่องนี้ม่วนดีเจ้า เรื่องศูนย์ ศูนย์โย แปลว่าความว่างเปล่า แม่เข้าใจ๋ดีเจ้า ยินดีอนุโมทนาเน่อ โยมแม่ เจ้า กราบไหว้สาเจ้า สาธุเจ้า เจริญปอน เปิ้นว่าสุตตะ สุตตะมยปัญญา ปัญญาเกิดจากการได้ยินได้ฟัง การเรียนรู้ การฮ่ำการเฮียน สิ่งนี้ทำหื้อเฮาได้ไต่เต้า หอบหุ้มเอาน้ำธรรมกำสอนอันใดตี้เป๋นกุศล ก็กุศลแปลว่าความชาญฉลาด ความฉลาด แล้วก็เกิดจากการศึกษา เล่าเรียนตวย บุญคือความสุข ความสุข บุญนี่ยังเป๋นก๋างๆ ญาติโยม บุญทำไปแล้วคือความสุข แต่ความสุขตี้เกิดขึ้นจะต้องเกิดขึ้นจากความบริสุทธิ์จริงๆ ถึงจะเรียกว่าบุญ เช่นว่าเฮาได้ช่วยเหลือคนอื่น อันนี้ก็เป๋นบุญ ก๋านอนุโมทนาบุญตี้บุคคลอื่นๆ ได้ทำคุณงามความดีหรือประสบความสำเร็จในชีวิต เฮาได้ยินดี นั่นก็เป๋นก๋านอนุโมทนาบุญ แต่ว่าก๋านตี้จะทำความดีหื้อใจ๋เป๋นสุข จะต้องอยู่ในพื้นฐานของคุณงามความดีตวย บ่ใจ้ว่าหันเปิ้นทะเลาะเบาะแว้งกั๋น เกิดความสุขขึ้นมา อันนั้นบ่เรียกว่าบุญ ศรัทธา อันนั้นคือก๋านตี้เข้าใจ๋ในเรื่องผิดๆ เนาะ ก๋านไปส่งเสริมในสิ่งตี้บ่ถูกต้อง อันนั้นก็บ่ได้เรียกว่าบุญหรือกุศล กุศลจะบ่เกิด กุศลแปลว่าความฉลาดรู้ตวย ต้องรู้ตวยในบุญนั้นๆ ตี้เฮาได้ทำว่ามันดีงามก่อ เป๋นไปเพื่อประโยชน์ต่อตนและคนอื่นก่อ เป๋นไปเพื่อจุดมุ่งหมายของหลักคำสอนก่อ เป๋นไปเพื่อความรู้แจ้งในพระนิพพานก่อ เหล่านี้มันเป๋นสิ่งตี้เฮาต้องเรียนรู้นะ ป้ออุ๊ยแม่อุ๊ย ศรัทธา โยมป้อโยมแม่ ตี้เฮาได้สดับฮับฟังธรรมะหลายๆ อย่าง หลายหัวข้อ เพียงแต่ว่าเฮาจะหยิบเอาอันใดมาพินิจพิจารณา ก็เปรียบเสมือนว่าเฮาได้เข้าใจ๋ในสิ่งนั้นอย่างถ่องแท้แล้ว ก็แม้แต่ใบไม้หนึ่งกำมือนั้นก็มีคุณค่าอย่างมาก ทั้งนั้นก็คือป้องกั๋นความประมาทนั่นเอง บ่หื้อเฮาประมาท ธรรมทั้งหมด พระพุทธเจ้าว่า หื้อตั้งอยู่ในความไม่ประมาท บ่ประมาทในวัย บ่ประมาทในก๋านกิ๋นก๋านอยู่ บ่ประมาทในธรรมทั้งปวง ไม่ประมาทต่อการปฏิสันถาร ไม่ประมาทในก๋านเล่าก๋านเรียน เพราะก๋านเล่าเรียนจริงๆ นั้นน่ะ มันเป๋นเครื่องมือวัดของมนุษย์ของเฮาต่างหาก แต่ละช่วงวัยว่าควรจะต้องจบ ป.1 ถึง ป.6 จากนั้นก็เป๋นมัธยม ต๋อนนั้นก็เป๋นอุดมศึกษา จากนั้นก็เป๋นด็อกเตอร์ ศาสตราจารย์ รองศาสตราจารย์ ท้ายตี้สุดนั้นหากว่า ก๋านวัดระดับคนเกี่ยวกับวัยต่างๆ ถ้าวัดความฮู้จาอี้นี่ ก็ต้องมาเผชิญกับ เป๋นบททดสอบกับอันนี้แหมกำละว่า โลกธรรมแปดผ่านไปได้ก่อ ความโลภโกรธหลงไฟสามก๋องนี่ผ่านไปได้ก่อ ข้ามไปได้ก่อ หากว่าข้ามบ่ได้ ใจ๋ยังมีแต่ไฟ คือความโลภ ความโกรธ ความหลง ราคะอยู่ จะประถม จะมัธยม จะอุดม จะด็อกเตอร์อะหยังก็ต๋าม ก็ยังป๊นไฟเหล่านี้ได้ แต่ธรรมะของพระพุทธเจ้าเหมาะกับทุกเพศทุกวัย ก๋านศึกษาเล่าเรียนธรรมะคือความจริงอะ ของก๋ายกับใจ๋ของเฮานั่นน่ะ ศึกษาก๋ายกับใจ๋ของเฮา หื้อมันเบาบางไป หื้อมันเบาบาง หื้อตั้งอยู่ในความบ่ประมาท เพราะว่าความฮู้มันสามารถจะจ๋ำกัด จ๋ำกัดตี้ จ๋ำกัดบุคคล จ๋ำกัดเวลาตี้จะเกิดองค์ความฮู้ต่างๆ หื้อกับเฮา แต่ว่ามันอยู่ตี้เฮาเลือกเฟ้นธรรม หรือธรรมวิจยะ ก๋านเลือกเฟ้นธรรมบทบทนึ่ง ตี้ครูบาอาจ๋ารย์ได้สอนเอาไว้ หรือเฮาได้ฮ่ำเฮียนศึกษาจากต๋ำราในพระไตรปิฎกในหนังสือ เฮามา มันเกิดขึ้นกับตั๋วเฮาเนาะ ในขณะนี้ เฮาฮู้สึกว่าต๋อนเนี้ย ใจ๋เฮาเนี่ย มันวิตกกังวลไปกา หรือว่าจิตใจ๋เฮาเริ่มจะขุ่นมัว จะเศร้าหมอง เกิดจากอุปสรรค เกิดจากโรคภัยไข้เจ็บ หรือว่าความกังวลต่างๆ หรือแม้แต่สภาวะ สภาพอากาศต่างๆ ทำหื้อใจ๋เฮาเศร้าหมองไป เฮาระลึกฮู้ได้อะ ตั๋วเฮาเนี่ยเป๋นครูเอง ถ้ากายกับใจ๋ประคับประคองกั๋นได้ ก็จะมองหันน้ำหันธรรม โลกธรรมแปด อันนี้ก็เป๋นกิจวัตรประจ๋ำวันตี้เฮาต้องเผชิญอยู่ละ เฮาต้องอยู่ร่วม ถือว่ามันเป๋นกิจวัตรประจ๋ำวันของเฮาอยู่ละ ธรรมแปดข้อนะ มียศเสื่อมยศ มีลาภเสื่อมลาภ มีนินทา มีสรรเสริญ มีสุข มีตุ๊กข์นะ ป้ออุ๊ย แม่อุ๊ย ลุงป้าน้าอา เฮาต้องประสบกู้วันละ เดินไปกาด บางทีเฮาก็ได้ยินเสียงตี้บ่พึงประสงค์พ่องนี่เนาะ หรือว่าวันตี้ 1 วันตี้ 16 เนี่ย สิ้นเดือน สิ้นปี๋อะตี้ผ่านมา โอ้ บ่ได้อะ ก็มียศเสื่อมยศ มีลาภเสื่อมลาภเป๋นธรรมดา ศรัทธา หื้อเฮาเข้าใจ๋ตรงนี้ เมื่อเฮาเข้าใจ๋อี้แล้วเนี่ย ใจ๋เฮาก็เป๋นสุขเนาะ เป๋นก๋างๆ เจริญปอน ธรรมะสวัสดีเน่อ เจริญปอน โยมแม่จากตังใด วัดดอนจั่น โยมแม่ แม่นละ แม่จากตังใด ฮะ โยมแม่โทรจากตังใด โยมแม่อยู่บ้านเพ เมืองฝางจ้ะ เมืองฝาง อ๋อ นันทาราม โอ้ วันนั้นศรัทธาเมืองฝาง วันตี้ 9 ตี้ไปเตศน์ธรรมนั้น เปิ้นไปกั๋นหลายกั๋นเน่อวันนั้นนะ แม่ เจ้า เจ้า โยมแม่เป๋นห้าเหรอ มีห้าเนาะ โยมแม่ อ๋อ ตี้เข้ามาตักน่ะกะ ปิ๊กไปเถิงค่ำก่อโยมแม่ เจ้า ฮะ ปิ๊กไปเถิงค่ำก่อวันนั้น อ๋อ วันนั้นน่ะ เปิ้นปาไปแอ่วสองตี้ วัดแสงแก้ว อีกอย่างกับวัด อ๋อ วัดแสงแก้วโพธิญาณเนาะ อ๋อ ประมาณเนี้ย มา 5 โมงเนี่ย อ๋อ เป๋นตางก๋ายหั้นปอดีแล้วเนาะ ก๋ายหั้นปอดีเหรอ ดีละ กำไรชีวิตแม่ แม่น่าจะติดตั้งอะ แม่ นั่นล่ะ อันปฏิบัติธรรมดูแบบชอบเนาะ โรคภัยไข้เจ็บก็หายไปเนาะ แม่นน่ะแม่ ท้ายตี้สุดก็ฮักษาใจ๋ของเฮาเนี่ย ฮักษาตังใจ๋เฮาเอง แม่ฮักษาก๋าย ฮักษาใจ๋ ฮักษาโลก นั่นน่ะ บางทีโลกมันฮักษาบ่ได้ก็พิจารณาไปต๋ามหน้ามันน่ะ หน้างาน หน้างานนะ ใช่เหรอ ก็แต่งงานก็ปล่อยพวกไปเนี่ยนะ เถิงเวลา อันนี้เฮา นั่นน่ะ ใช่ เอี้ย ถูกต้องละ นั่นเนาะ กำปากกำจ๋าของป้อแม่น่ะ ศักดิ์สิทธิ์สุดละแม่ อวยปอนหื้อเขา หยังก่อแม่ ชัดเจนดีเนาะ อนุโมทนา อยู่ดีมีสุขเน่อ เจ้า วันตี้ 18 ก็ไปกั๋นใหม่เนาะ สาธุ สาธุแม่ ธรรมะสวัสดีเน่อ เนี่ย อย่างโยมแม่ว่านะกะ เวลาเถิงวัยอันควร เวลาตี้มาควรละบ่ หื้อเด็กละอ่อนออกเจ๊าออกเฮือน เฮาก็ปั๋นปอนอวยใจ๋หื้อเขาเนาะ เป๋นตี้เปิ้ง เป๋นตี้แนะนำ เพราะว่ากำอู้กำจ๋าของบิดามารดานี่ศักดิ์สิทธิ์ ศักดิ์สิทธิ์ เฮาปรารถนาหื้อเขายังได้ เฮาว่ายังได้ เขาก็ มันเป๋น นี่เหรอ มันเป๋นพรอันประเสริฐ เป๋นปอน เป๋นกำตี้ศักดิ์สิทธิ์จากป้อจากแม่ ทั้งนั้นทั้งนี้ ศรัทธาญาติโยมท่านใด ต๋อนนี้เวลายังมีอยู่ เบอร์โทรศัพท์เน่อ 0963458026 0963458026 ต๋อนนี้ก็สนทนาธรรมกั๋น อู้จ๋า สนทนาธรรม ป้ออุ๊ยแม่อุ๊ยก็โทรศัพท์มาได้อยู่ ตันอยู่ ต๋อนนี้สัญญาณก็มาปกติ ต้องขอบคุณทุกสถานี โดยเฉพาะคลื่น 104.50 วัดฝายหิน มช. 100.25 เมกะเฮิรตซ์ วัดพระบาทอุดม อำเภอฝาง คลื่น 106.25 มนต์เสียงธรรม อำเภอแม่แจ่ม 98.75 วิทยุชุมชนวัดห้วยตองสัก อำเภอจอมตอง และก็หลายๆ สถานีตวยกั๋น ตี้ได้ลิงก์สัญญาณไป ก็ต้องขออนุโมทนา ซึ่งเป๋นตั๋วอาตมาภาพ พระครูปลัดณัฐพงษ์ ฐิตวุฒศิริ เจ้าอาวาสวัดดอนจั่น ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย วันนี้ก็ได้ฮับหน้าตี้ในก๋านจัดรายก๋านในช่วงเวลาก๋านสนทนาธรรมล้านนาในช่วงธรรมะยามแลง ก็ได้หยิบยกเอาพระธรรมเตสนาเรื่องสุญโญ อันเป๋นธรรมะ เป๋นข้อคิดคติธรรมหื้อกับทุกท่านได้สดับฮับฟัง ตี้ผ่านไปแล้ว ก็ทิ้งไว้คือความข้อคิด น้ำธรรมกำสอนต่างๆ ตี้ได้ครูบาอาจ๋ารย์เปิ้นได้รจนา เอามาเรียบเรียงเป๋นสำนวนปื้นเมืองของเฮาเอง ตี้พรรณนารจนามาเป๋นธรรมเตสนาเรื่องสุญโญคือความว่างเปล่า เกิดมาทั้งทีเฮาต้องเอาความดีของเฮาเนี่ยหื้อเกิดขึ้นกับตั๋วเฮาเอง ท้ายตี้สุดก็คือเปื้อตั๋วเฮาเองนั่นแหละ นัตถิอัตตสมังเปมัง ฮักอื่นเสมอตั๋วนั้นตึงบ่มี บ่มีใผบ่ฮักตั๋วเก่า ใผตี้ว่าฮักกั๋นแต๊ๆ นี่ ลองมานั่งตวยกั๋น แล้วเอาหยิบก้อนถ่านไฟแดงๆ สองอันน่ะ มาวางหน้าขาทั้งสอง ผ่อว่าจะปัดของใผออกก่อน แน่นอนว่าทุกคนต้องปัดของตั๋วเก่าออกก่อน ใช่ ถ่านไฟมันแดงปะเลอะปะเลิง เอามานาบหน้าขาก็ฟ้างปัดอะกั๋นเนาะ เป๋นธรรมดา ฉะนั้นแล้วอะ เฮาก็ได้เรียนรู้สัจธรรมตวยว่า เออ ฮักอื่นเสมอตนนั้นมี เมื่อเฮาฮักตั๋วเก่า ก็ต้องเอาตั๋วของเฮาเอง เอาอวัยวะของเฮาครบ 32 ประก๋านเนี่ย 32 38 ประก๋านเนี่ย เอาเป๋นตี้เกิดแห่งความดีหื้อได้ เอาไปสร้างบารมี เอาไปสร้างกุศล บ่หื้อมันสูญเปล่าอะ กับวันเวลา วันเดือนปี๋ ว่าจะ หรือว่าคิดจะทำ ว่าจะเยียะ ว่าจะพูด แต่บ่ได้ทำ ต้องทำหื้อเกิดขึ้นสิ่งดีๆ คือความเพียร วิริยะคือความเพียร ต้องอาศัยขันติ คือความอดทน กู้กั๋นไปตวย สิ่งใดตี้คิดจะทำ ใก้จะปี๋ใหม่แล้วเนาะ ศรัทธา ตี้คิดจะทำตี้มันดีงาม จะประกอบอาชีพ จะเปิดร้านใหม่ จะทำนั้นใหม่ ต้องใจ๊ความเพียร ทำให้มันเกิด ทำให้กุศลเกิด ทำให้ความดีเกิดขึ้น เพียรพยายามตี้มันยังบ่เกิด หื้อมันเกิดนั่นเอง อย่างท่านตังหลายมีแปลนมีแผนในชีวิต เฮาจะไปทำประกอบอาชีพนั้นๆ นี้ๆ จะเยียะนั้นเยียะนี้หื้อมันสำเร็จ เฮาก็ลงมือทำสิ่งตี้คิดเอาไว้ หื้อมันเกิดความก้าวหน้า หื้อมันสำเร็จในชีวิต แล้วความดีตี้เฮาคิดว่าเฮาจะทำ ทำหื้อมันเกิด ตี้มันเกิดแล้วพยายามทำหื้อมันดียิ่งขึ้นไป สิ่งตี้มันดีอยู่ละ กิจการการงาน อาชีพอย่างต่างๆ ของศรัทธาญาติโยม หรือก๋านใจ๊ชีวิตตี้มันคิดว่าดีละ ก็ทำหื้อมันต่อเนื่อง หื้อมันเสมอต้นเสมอปลายกั๋นต่อเนื่องไป สิ่งใดตี้มันบ่ดี หรือตี้คิดว่าเฮาสูญเสียเวลาไปกับสิ่งนี้นักๆ เรื่องกิ๋นเหล้าเมายา หรือว่าอบายมุขต่างๆ ตี้เฮาคิดว่าเฮาหลงเข้าไปละ เข้าไปล้ำไป จะต้องถอนออกละ ก็ต้องผ่อนปรนไปละ ก็ต้องพยายามใจ๊ความเพียรเหมือนกั๋น พยายามอดทน อดกลั้นกับสิ่งมึนเมาต่างๆ กับก๋านเอาเวลาไปใจ๊ใน ไปขว้างเปล่าบ่ดายนะ บ่หื้อมันเกิดภาวะสุญโญ คือความว่างบ่ดาย ต้องทำหื้อมันเป๋นประโยชน์ สิ่งตี้มันบ่ดีก็พยายามละเนาะ แล้วก็สิ่งตี้มันคิดว่าบ่ดีละ ตี้เฮาละละ พยายามป้องกั๋น บ่หื้อมันเกิดขึ้นแหม บ่หื้อมันซ้ำซ้อนแหม เหมือนกับเฮาปณิธาน เออ เฮางดเหล้าเข้าพรรษานะ ต๋อนนี้เฮาก็บ่กิ๋นละนะ กิ๋นดีกว่า ในขณะตี้ 3 เดือนนี้เฮางดได้แล้ว เหตุไฉนเฮาต้องไปกิ๋นแหม เนี่ย มันก็เสียเวลาบ่ดาย ร่างก๋ายเฮาก็จะได้ฟื้นฟูตวย หรือท่านใดตี้ เออ ใจ๋เฮามีโลภะจริต มีคิดจะโลภไปหน้อย เฮ้ย ใค่อยากมีอยากเป๋นอย่างเปิ้น นักล้ำไป ก็หันอย่างก็จับจ่ายซื้อ จับจ่ายใจ๊สอยไปนัก มันฟุ่มเฟือยไปเกินความจ๋ำเป๋นไป เอาเสื้อผ้าก็ซื้อมากอง มากายมากอง ใส่ป้อบ่ตัน เนี่ย เฮาฮู้แล้ว เฮาเตือนตั๋วเฮาละ เฮาก็พยายาม เฮาพยายามปอดีปอดีอะ ปอดีกับก๋านใจ๊ก๋านจ่าย พยายามห้ามใจ๋ของเฮาเองเนี่ย คิดว่าอันใดตี้มันเกินความจ๋ำเป๋น เฮาก็ห้ามเอา ใจ๊ความเพียร เพียรเหล่านี้คือเป๋นความเพียรตี้สร้างกุศล เกิดความเจริญก้าวหน้ากับตั๋วเฮาเอง ซึ่งก๋านแสดงพระธรรมเตสนาในวันนี้ อาตมาภาพจัดตี้วัดดอนจั่น ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ก็วันนี้ก็จัดรายก๋านมาปอสมควรแก่เวลาแล้ว ก็จะได้พักทิ้งท้ายรายก๋านไว้เพียงเต้าอี้ ซึ่งเวลา 18 นาฬิกา 10 นาที อาตมาก็จะจัดต่อไปตี้ตางวัดห้วยตองสัก อำเภอจอมตอง แล้วก็ไลฟ์สดผ่านตางเฟซบุ๊ก ฐิตวุฒสิริภิกขุ หากศรัทธาญาติโยมจะติดต๋ามต่อในช่วงต๋อนเย็น ก็เข้าไปตางคลื่นของตางโหลดแอปพลิเคชันคลื่นสีขาว หรือว่าติดต๋ามตางวิทยุวัดห้วยตองสักได้ แล้วก็เฟซบุ๊กส่วนตั๋วของอาตมาภาพ ก๋านแสดงพระธรรมเตสนาก็ปอสมควรแก่เวลา ขอยุติลงไว้เพียงเต้าอี้ ขอศรัทธาญาติโยมทุกท่านมีแต่ความสุขความเจริญ ขอหื้อปราศจากทุกข์โศกโรคภัยอันตรายทั้งปวง อย่าได้มาก้ำมาก่ายในศรัทธา ขอกุศลบุญตาน ก๋านได้ยินได้ฟังสดับพระธรรมเตสนา และกุศลทุกท่าน ขอหื้อบังเกิดเป๋นตบะ เป๋นเดชะ เป๋นพลวปัจจัย หนุนน้อมหื้อทุกท่านเจริญไปด้วยยังอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติเหมือนกั๋นกู้คู่กู้คน ก๋านแสดงพระธรรมเตสนาก็ปอสมควรแก่เวลา เอวังก็มีด้วยประการฉะนี้